พี่น้อง เสียงขานบ้านเฮาเป็นข่าวดัง ก็ได้ออกโหนกระแส ได้ออกตั้งว่าหลายช่อง พี่น้อง มีคนเก็บเงินได้อยู่บริเวณจอดรถแถวๆ ถนนคนเดินนะ ทางเชียงคานนะ มีคนเก็บเงินได้ ลาวเป็นพ่อค้า มาแต่จังหวัดเพชรบูรณ์ เพราะมาขายของที่ระลึกในงาน แล้วก็เป็นพ่อค้าเจาะหูเนี่ย เจาะหูเนี่ย พี่น้อง บัดนี้ย่างไปโลด แล้วก็ย่างไปโลด มอๆ รถมันก็มีเสาฮั้ว เป็นเสา เสาปูนนะ อยู่แถวถนนคนเดินนั่นละพี่น้อง หม่องจอดรถนะ ก็มีเสาฮั้ว เสาปูนต่ำๆ นะ แล้วก็มีเหล็กที่ขึงเป็นราว เป็นราวซะนี่นะ บริเวณหัวเสานะ มีกระเป๋านะ มีกระเป๋าแม่ญิงวางอยู่ เปิดออกเบิ่งแล้ว ป๊าด เงินเต็มกระเป๋าพี่น้องเอ๋ย ตกใจเบิด อีโน่ตกซาง อีนางตกกีอึ่ง ตกใจ ใบ 100 เป็นตับเป็นตับ ใบ 50 เป็นตับเป็นตับ แล้วยังมีซองสีแดงๆ ถุงสีแดงๆ เปิดออกทองคำหนักบาทหนึ่งพี่น้อง ป๊าด ลาวก็ว่าเป็นเงินหลายเติบ พ่อค้าชื่อธนเดช พิมพ์สวรรค์ อายุ 39 ปี เป็นคนตำบลซับสมอถอด อำเภอบึงสามพัน จังหวัดเพชรบูรณ์ติ แม่นบ่พี่น้อง เพชรบูรณ์เนาะ ที่แน่ๆ เป็นคนเพชรบูรณ์แล้วล่ะ ลาวก็เลยไปถามคนในงาน ก็บ่ฮู้ว่าเป็นกระเป๋าผู้ใด ลาวก็เลยไปแจ้งความอยู่สถานีตำรวจว่าแน่ ว่าเก็บเงินได้พี่น้องเอ๋ย บัดนี้ผู้ใดเป็นเจ้าของบัดนี้ คนเป็นเจ้าของนั้นเป็นพ่อค้าขายผักพี่น้องเอ๋ย ขายผักอยู่ผู้นี้อยู่ตลาดสี่มุมเมืองกรุงเทพมหานครพุ้นนะ บัดนี้อันพาลูกพาเต้ามาเที่ยวเชียงคานว่าซั่นมื้อนั้นนะ บัดนี้ก็ขึ้นภูทอกไปแล้วก็ลงมาแถวๆ นั้นละ บัดนี้จอดรถมีลูกน้อย เมียก็อุ้มลูกน้อยอยู่ บัดนี้กระเป๋าเงินไปวางไว้หัวตอนั้น หัวเสานั้น ก็เข้าใจว่าพากันเอาเงินขึ้นรถเรียบร้อย ขี่รถจนสิฮอดกรุงเทพฯ แล้วบัดนี้ซอกเบิ่งรถ โอ้ย ตายห่า บัดนี้กระเป๋าเงินไปได้ หาซอยกันก็บ่เห็น โทรมาที่ด่านศุลกากรก็ไม่พบ โทรไปที่สถานีตำรวจ โอ้ย ดีใจหาย มีคนเอากระเป๋าเงินเก็บได้มาแจ้งตำรวจว่าแน่ ก็เลยฟ้าวขี่รถกลับมาพี่น้องเอ๋ย นับเป็นเงินสด 2.7 แสนบาท 270,000 และทองคำหนักอีก 1 บาท เนื่องจากไปเป็นพ่อค้าขายผักไง ก็เลยพกเงินหลาย ซื้อมาขายไปไง พวกผักน่ะไปขายอยู่ตลาดสี่มุมเมืองกรุงเทพฯ พี่น้องเอ๋ย บัดนี้ดีใจหลาย บัดนี้ตำรวจก็เลยเอิ้นผู้เก็บได้มามอบกันที่สถานีตำรวจเนาะ พ่อค้าขายผักนั้นชื่อนายวัชระ ว่าซั่นว่านั่นนะ อายุ 27 ปี เป็นคนตำบลโคกสะอาด อำเภอภูเขียว จังหวัดชัยภูมิ เป็นพ่อค้าขายผักอยู่สี่มุมเมืองรังสิต ปทุมธานี ว่าซั่นว่านั่นนะ บัดนี้เพิ่นก็รับมอบกันแล้ว พ่อค้าก็ขายผักผู้เฮ็ดเงินเสียก็เลยมอบของรางวัลเงินสด 10,000 บาทให้กับพ่อค้าขายของที่ระลึก โอ้ เป็นน้ำใส่ใจดีที่มีให้ต่อกันเนาะ เพิ่นเก็บเงินได้ให้เฮา เฮาก็มอบรางวัลให้เพิ่น นั่นละ มาเที่ยวเชียงคานนะ มีแต่คนใจดีก็ ไม่ใช่คนไทยเชียงคานก็ใจดีนะ ใครมาเชียงคานน่ะ พ่อค้าขายผักนี่มาจาก เป็นคนชัยภูมิ คนทำเงินหายเนี่ยเป็นคนชัยภูมิ คนเก็บได้เป็นคนเพชรบูรณ์ มาทำ ผู้หนึ่งมาขายของ ผู้หนึ่งมาเที่ยว แต่ว่าก็มีแต่คนน้ำใจดีๆ ล่ะ มาเชียงคานน่ะนะ มาเถอะ มาเที่ยวเชียงคานบ้านตุ๊ข้อยหลายๆ พี่น้องเอ๋ย มีแต่คนเป็นตาฮักตาแพง คนทางอื่นมาอยู่กันตาฮักตาแพงก็ ฮั่นแนว เสียงอื้อคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ